สบายดี ยามแลงๆ พี่น้องเอ้ย ค่ำแล้ว พ่อใหญ่อ้อยก็มาละ จะจูดหยังพ่อใหญ่อ้อย คนกลุ่มๆ จูดป่ายังเร็ว ใหม่หมดละ ใหม่หมดเลย มันหกไว้ เอาคือว่าไผเขาพังน่ะ คือว่าไผคนเอาอยู่ข้างหน้าเขาน่ะ หน้าเขาปูนกว้าง ตัวนี้ เว้นนี่นะ ไผคนเอาป้าตัวใบขันตีอยู่นั่นน่ะว่าเฮ็ดเลี้ยงไป ไผว่าของเพื่อนเราก็บ่มี ของเพื่อนเราก็บ่มี เขาคนเขาบ้านบ่สิ ย่างให้แม่เป็นไงเอาทำได้นะ ฮะเพิ่นย่างให้แม่อยู่เที่ยง แบ่งปลาทูให้เพิ่นพี่น้อง มันบ่มีแนวกิน เที่ยงเขาไป นะบ่มีไผมาใส่ ไป เที่ยงห้องแล้วบ่มีไผมา ใส่ บ่มีไผมาใส่เองเนาะ ขอยาวใส่เนาะ ยังบ่มีคนอยู่ติ โซลาร์เซลล์บ่น่ะ ยังหุงอยู่ติ มีแต่บ่เห็น บ่เห็นเลย เออ นี่เลย เขาดูน้ำคลองอ่ะ เออ อยู่พุ่นแล้วบ่ได้นี่ เออ โอ้ ลูกวุ่นๆ แล้วไผน่ะ ลูกวุ่นเลย เอาลงใหม่เดี๋ยวให้อุ้มน้ำมาแหละ ใหม่หมดเลยทั้งนั้น บ่ลามตรงนี้หรอก ทำได้หันใด แม่แดงแหละ บ่ ตัวสำกาทำนั้น มันไม่แล่นไปทาง บ่เห็น มันแล่นไปทางเถียงเจ้าพุ้น ค่ำมาน่ะ นอนเถียงไหนเราไม่ได้ เจ้าก็ส่องให้ข้อยแหน่เถอะ เออ เดี๋ยวให้เบิ่งอยู่ ไก่ตัวนึงน่ะ มันฟักไข่ให้เพิ่นยังน่ะ มันขังนอนหั่น เพิ่นมันฟักมันเห็น ถ้าท้องน้ำตาย ขอบใจอะไร ปลาทูสอง เออ ปีกบ่ เจอมันไข่อยู่บ่เห็นเลยไก่น่ะ มันคือว่าฟักหัวห้าหัวไก่ เออ จะไปนอนกับไก่บ่เจ้าแต่ละมื้อน่ะ เออ โอ้ พ่อใหญ่อ้อยมีหมู่เด้ ป้าลุงเอ้ย พ่อใหญ่อ้อยมีไก่นอนเป็นหมู่ บ่ไปแล้วแหละเลยเบิ่ง บ่ไปแล้ว หมากะเห่าเห่าพี่น้องเอ้ย กลับเข้ามาในห้อง มาหามัน มาหำน้อย มื้ออื่นสิไปไสหำน้อย มื้ออื่นสิไปไส ไปไส ดีเด้อ มื้ออื่นสิไปซอยบอกว่าลุง มื้ออื่นเช้ามาหาสิไปไส ไปจัดเถอะเนาะ ฮ้านไผลูก ฮ้านไผ อันไหนพุ่ม เอาส่งได้มื้ออื่นนะ เออ เอายังเหรอ ฮะ เอาจังเหรอ เอาส่งหล่อ พี่บ่าก็ย่างเลาะไปเลาะมาอยู่ มาเที่ยวแต่เห่าเนาะ จักมันเห่าพี่บ่าหรือเห่าคนเนาะ โอ้โห โอ้โห ป้าลุงเอ้ย ความขี้ดื้อบ่ให้เว้า รถมันเข้ามาห้องเลย ยิ้มหวานให้ป้าลุงเบิ่งดู เด้อ พ่อสิถามเด้อ พ่อเจ้าชื่อแนวใด ฮู้จัก เว้าดีๆ เมื่อกี้ยังฮู้จักอยู่ เอาเว้าดีๆ ดู เว้าดีๆ ดู เว้าดีๆ ตอบป้าลุงดู ฮะ ตอบป้าลุงดู พ่อเจ้าชื่อแนวใด ก็บ่ถึง แม่เจ้าชื่อแนวใด แม่น้ ำ เจ้าชื่อแนวใด ตัวขำ เจ้าอายุจักปี 2 ปี 2 ปี เอง เกิดวันที่เท่าใด เว้าดีๆ เว้าดีๆ เกิดวันที่เท่าใด เดือน เกิดเดือนวันที่เท่าใด จริงจริง เดือนหยัง เดือน 10 บ่แม่น เดือนหยัง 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 อยู่ดีๆ เดือนหยัง เดือน 4 เดือน 12 เดือน 12 โอ้ย ฮับอีกแต่ห้ามเมื่อมันก็สิดื้อนะ เอาฮู้จักความได้ ฮู้จักเบิด เกิดวันที่เท่าใดเกาะ เกิดวันหยัง อ่ะ เกิดวันหยัง เกิดวันหยัง เกิดวันที่ เกิดวันหยัง เกิดวันหยัง เกิดวันที่ วันศุกร์หรือวันเสาร์ วันศุกร์ บ่แม่น เกิดวันหยัง วันอาทิตย์ เกิดวันอาทิตย์ เกิดวันหยัง เว้าดีๆ วันศุกร์ เกิดวันศุกร์เด้อ ได้ยินบ่ โอเค เกิดวันศุกร์ โดดไผโดดมาอยู่ป้าลุงเอ้ย นี่แหละแต่ละคืน เข้ามาห้องเอิ้นก็สงสัย นอนบ่หรือบ่นอน นอนหลับไม่ได้ธรรมชาติ หลับ แล้วแต่จ้า เนยหลับเลย เล่นเมื่อย น้องเนยก็ได้ น้องเนยว่า อย่าไปกวนเขาเด้อ ให้เขานอนเด้อ หยอดแล้วปลุกนะ แม่เอาเงินให้นะ หยอดปลุกแล้ว นี่เพิ่นโดดใส่หลาย เจ็บท้องไงเด้บัดนี้ เอากันมื้อเช้าก็รู้เลย ตื่นมายามเช้าพี่น้องเอ้ย สบายดี สบายดียามเช้า อากาศก็นิ่ง เพราะว่ามันร้อน มันสินิ่งอันนี้แหละ อากาศนิ่งเลย มะม่วงแอปเปิ้ลเฮาใหญ่แล้ว ใหญ่เติบ หน่วยหนึ่งหล่น จักอยู่ไสขวัญมัน ตะกี้มันอยู่ในนี่แหละ บ่ทันแก่ เท่านักหน่อยเอาไปกิน อยู่น้ำบ่หมอนี่ หมากกะทันก็บ่เป็นหมาก เป็นดอกซื่อๆ แล้วก็หล่นไป สีดานะเป็น สีดาเป็นหลายหน่วยเลย มันพันธุ์กิมจูหรือพันธุ์หยัง สีดา สงสัยปลาเลี้ยงลูกแล้ว ท้องปะบัดปะบัดออกมา มีปลาค่อใหญ่ แต่มันบ่ทัน บ่แต่แดดขึ้นมาแล้วฮ้อนแล้วได้พี่น้อง ซ่ำนี้ก็ฮ้อนแล้ว มันเข้าหน้าฮ้อนแล้วเด้ อันนี้ก็ฮ้อนจัดเลย มาเผาข้าวโพดนั่นแหละ เบิ่งสีเขียวมันแต่ละมื้อ สีเขียวของข้าว มาดูข้าวพี่น้อง ข้าวกำลังสิตั้งท้อง ข้าวมันหล่นจากรถเกี่ยวนะ แต่ว่าเขียวเต็มทีบเลย ใกล้สิเก็บแล้วล่ะ อีกสองสามมื้อ ใกล้สิเก็บ แก่หลายเติบ พวกหน่วยใหญ่ๆ ในงามคือกันพี่น้อง ใครสนใจก็อุดหนุนมาแหละ วานนี่ก็ได้ขายแล้ว นี่หน่วยใหญ่ๆ ได้ฟักแบบ อื้อหือ ใหญ่เลยนี่ ใหญ่ๆ เลย ความสุกก็ส่ำนี้ล่ะพี่น้อง นี่เลาะเบิ่งเจ้าของปลูก สายไฟตกบ่ คือลั่นแตกๆ แท้ ตกใส่บัดนี้ แสดงว่ามีคนเข้ากลางคืน แม่นแท้ๆ สงสัยว่ามีคนเข้ากลางคืนเนี่ย สายไฟเฮาจนตกปานนี้นะ มีคนเข้ามาว่าจัง มาเห่ากลางคืนนะ มาเหยียบสายไฟจนตกนะ ลองเบิ่ง เข้ามาไฟจะบ่ช็อตคอมัน ย่านเพิ่นมาหยวงมาแล้วไฟช็อตแล้วไปเลยนะ นั่นแหละพี่น้อง ย่านเสี่ยงปลูกหยังก็ย่านได้เขามาลักกันแหละ บ่มีไผดอกคันลักเข้ากับพี่บ้าอะ คันเข้า แต่เฮาเปิดไฟไว้นี่มันก็ย่านเนี่ย มันย่านหมาเห่า กอไผ่ก็หักลงอีกเลย หนักใบมัน งามโพด กงลงจนว่าสิจำดินนะ โหดโพ กงลงอยู่สิจำดินแล้ว มันหนักแฮง อยู่ที่ฟันให้งัวกินนั่นแหละ โอ้ หักแล้ว กงมาแต่พู้น ปอด เห็ดออกอีกแล้ว มันมีเสื้อมันนะ อบมันไว้ เห็ดนางฟ้า หน่อก็บ่ใหญ่จักเทื่อ สะใหญ่สะแฮงอีหลีหน่อมัน หน่อมันใหญ่สะ ตัวสิใหญ่ผัดหักมื้อนะ อ๋อ แดงกันนะ สับหลาบอยู่ ตื่นเช้ามาเสียงนกฮ้องสนั่น นกนะ จับจับจับจ้ะ ขอบคุณหลายๆ เด้อพี่น้องที่เข้ามารับชม พบกันใหม่คลิปหน้า ขอบคุณเบิดสุขุสุคน